พี่น้อง อีพ่อวีรพงษ์ วงศ์ศิลป์ หัวหน้าศิลปินผู้ไทยออกมาเว้าแล้ว ออกมาเว้ากรณีน้องคอปเตอร์ ณัฐกร ที่มาโพสต์ยุติบทบาท หรือว่าลาออกจากศิลปินผู้ไทยไป หลายคนก็เอียงหูน้อยฟังว่าพ่อวีสิเว้าตอนใดน้อ พ่อวีสิว่าจั่งใด ปู่วีสิว่าจั่งใด ถ่าแล้วถ่าอีกก็บ่เว้าจักเทื่อ บัดนี้ลาวไปแสดงคอนเสิร์ตอยู่ลูกทุ่งสแควร์ พี่น้องเอ๋ย มาที่นี่ไปพ้อกันกับหนุ่มจิระ ซึ่งลาวเป็นพิธีกรในคอนเสิร์ตลูกทุ่งสแควร์เนาะ ลาวก็เลยส่อสัมภาษณ์ ลาวเป็นผู้มักสัมภาษณ์นั่นสัมภาษณ์นี่ ลาวมีช่องของเจ้าของ หนุ่มจิระเล่นจิระเล่านั่น พี่น้องเอ๋ย ลาวก็เลยสัมภาษณ์พ่อวีเกี่ยวกับน้องคอปเตอร์ มันเป็นจั่งใดเกาะ ดราม่าน้องคอปเตอร์นี่เป็นจั่งใด ลาวก็เลยว่าลาวนะ ในฐานะเป็นผู้หลักผู้ใหญ่ผู้หนึ่งในวงการหมอลำ โดยเฉพาะของกาฬสินธุ์เนาะ ลาวก็เป็นระดับ โอ้ ลาวมีหน้าที่ในมหาวิทยาลัยกาฬสินธุ์ มีหน้าที่ในของวิทยาลัยนาฏศิลป์กาฬสินธุ์พร้อม ได้รับรางวัลหลายรางวัล ได้รับด็อกเตอร์ สองด็อกเตอร์พุ้นตั๊ว เป็นผู้หลักผู้ใหญ่ในวงการหมอลำว่าต่อไป แต่ลาวก็บอกว่าคนฮักก็มี คนซังก็มี ตั้งแต่พระพุทธเจ้าก็คือกัน มีทั้งคนฮักคนซัง เทวดาก็คือกัน ฝนตกเขาก็ด่า ฝนแล้งเขาก็ด่า ผมก็นี่ก็คือกัน ก็เลยปู่วีอยากขอตอบว่า บ่อยากไปตอบประเด็นต่างๆ บ่อยากไปตอบประเด็นต่างๆ คันตอบแล้วมันแฮ่งสิยาว อยากให้น้องอยู่สบาย บ่อยากให้มันมีผลกระทบต่อสองฝั่ง เฮาก็รอเบิ่งความเจริญเติบโตของน้อง เฮามาคิดถึงในสิ่งที่ดีๆ ช่วงเวลาที่ดีๆ ที่เฮาอยู่กันแบบมีความสุข โอ้ย ลาวเว้าดีดี พี่น้องเอ๋ย สมกับเป็นผู้หลักผู้ใหญ่ บัวบ่ให้ช้ำ น้ำบ่ให้ขุ่น อย่ามาเว้าให้เจ็บข้องหมองใจกัน คิดฮอดแต่สิ่งดีๆ ที่เคยเฮามีความสุขต่อกัน คันไปตอบประเด็นนั่นตอบประเด็นนี่ โอ้ย มีแต่สิเจ็บช้ำทั้งสองฝ่าย ลาวก็เลยบ่ไปขอตอบประเด็นต่างๆ ไปฟังลาวเว้า ไปฟังลาวเว้า เอาได้บ่ประเด็นคอปเตอร์ อันนี้หลายคนโทรหาก็หลายอยู่ ครับ ครับ เรื่องคอปเตอร์นะครับ ผมในนามผู้ใหญ่ผู้หนึ่งเนาะ อยู่ในวงการหมอลำ ถึงคนสิฮักบ่ฮัก มันก็ต้องมี ตั้งแต่พระพุทธเจ้าก็ยังมีคนฮักคนบ่ฮัก ฝนบ่ตกเขาเจ้าก็ด่า ฝนตกเขาเจ้าก็ด่า ด่าเทวดาเด้ เทวดาคนก็ซังก็ฮัก อันนี้คือในนามของผมวีรพงษ์ วงศ์ศิลป์ หัวหน้าหมอลำศิลปินผู้ไทย เป็นผู้ใหญ่คนหนึ่งอยู่ในจังหวัดกาฬสินธุ์ ขอตอบคำว่านะครับ บ่อยากตอบประเด็นต่างๆ ครับ ก็อยากให้น้องอยู่สบาย บ่อยากให้สิ่งอิหยังเกิดขึ้นกระทบกระทั่งเล็กน้อย ถ้าตอบมันยาว ครับ แม่น ครับ ถ้าตอบมันยาว ครับ มันยาวแล้วล่ะ มันก็ลำบากใจกับคนสองฝั่ง ฝั่งนี้แน่ ฝั่งพุ้นแน่ ดังนั้นก็ ถ้าเกิดจะสรุปคือว่ารอเบิ่งการเติบโตของทุกๆคนกันแล้วกัน ใช่ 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 เพราะว่าก็ถือว่าเป็นห้วงเวลาหนึ่งที่ได้มาใช้ชีวิตร่วมกัน มีความสุขนำกัน แม่น แล้วก็สร้างสรรค์ผลงานเพลงร่วมกัน แม่น ว่าเป็นแบบนั้นดีกว่าแล้วพ่อเนาะ ครับ ขอบคุณเครดิตคลิปนี้จากหนุ่มจิระเด้อ ข้อยยืมเจ้าแน่เด้อ ข้อยยืมเจ้าแน่เด้อ มันเป็นคลิปที่ปู่วีพูดดีมากๆ พี่น้องเอ๋ย ต้องชื่นชมว่าลาวเป็นผู้หลักผู้ใหญ่ที่น่านับถือ หลายคนก็เข้าไปเม้นว่าปู่ดี ปู่วีพูดดี ปู่วีพูดไม่ทำร้ายหลาน ปู่วี โอ้ย มีแต่คนไปย่องลาว พี่น้องเอ๋ย นั่นละ นั่นละ ก็อย่าให้มีปัญหาต่อกันเนาะ แม่นออกมาก็ให้ออกมาแบบมีความรู้สึกดีๆต่อกัน อย่าได้มีปัญหากันเลย รักกันไว้เถิด เราเกิดร่วมแดนไทย ปู่วีลาวบ่มักผิดกับผู้ใดดอกพี่น้องเอ๋ย น้องคอปเตอร์ก็รอเบิ่งการเจริญเติบโตของน้องคอปเตอร์ต่อไปเนาะ น้องคอปเตอร์ก็อย่าสู่ลืมปู่เด้อ อย่าสู่ลืมศิลปินผู้ไทย ให้คิดฮอดแต่สิ่งดีๆ สิ่งใดบ่ดีก็พอลืมก็ลืม ให้คิดถึงบุญถึงคุณว่าครั้งหนึ่งเฮาได้มายืนบนเวทีอันสูงเกียรติของศิลปินผู้ไทย ซั่นตั๊วเนาะ นั่นละ เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ